매미처럼 잠복했다. 나타난 시카다 변이 비상. 지금 새로운 코로나 변이 확산 조짐입니다. 시카다 변이라고 불리는 이 바이러스, 이미 일본을 포함해 전 세계 33개국에서 확인됐습니다. 특징은 하나, 유충처럼 오래 잠복하며 무려 70개 이상의 돌연 변이를 발생시켰고 갑자기 퍼진다는 점이 특징입니다. 더 문제는 변이 폭이 너무 커서 기존 백신이나 면역으로는 방어력이 떨어질 수 있다는 우려가 나오고 있습니다. 다행히 아직까지 중증 위험이나 사망률 증가 증거는 없지만 안심하기엔 이릅니다. 특히 당뇨, 고혈압 같은 기저질환이 있다면 더 주의해야 합니다. 결국 가장 확실한 건 기본입니다. 손 씻기, 마스크, 개인 위생, 기본 방역이 정답입니다. 변이는 계속 바뀝니다. 방심하는 순간 다시 시작될 수 있습니다. 구독, 좋아요, 공유하세요.